އަނެއް ކުރިއަށް އޮތް މެޗަށް ވެލެންސިއާ މިހާރު މިވަނީ އަނެއް ވެލެންސިއާގެ އަނެއް ފެންވަރުން ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ މޮޅުވުމަކަށް ހަމަ ރެޑީގަ ތައްޔާރުވެފަ މި ތިބީ. އެހެންނަމަވެސް ވެލެންސިއާގެ އެބަ އުޅޭ އަނެއް އަޅުގަނޑުމެންގެ މައި ތަނބު ކަމުގަ އަލީ އަޝްފާޤް ކުޑަކޮށް އިންޖަރީގަ ހުރީމަ ޓީމުގަ އެބަހުރި ކުޑަ އުނދަގޫތަކެއް އެބަހުރި. އެހެންނަމަވެސް ވެލެންސިއާ ޓީމެއް ހަމަ ޕްލޭޔަރު ނުލާސް ޖެހެނީ ކުޅެން. އެހެންވީމަ އަލީ އަޝްފާޤް މި މެޗު ކުޅޭތޯ ނޫނީ ނުކުޅޭތޯ އެނގޭނީ މިއަދުގެ ޕްރެކްޓިސްއަށް ފަހު. އެހެންވީމަ އަނެއް މިނޫން އެހެން ނޫނިޔާމު ވެލެންސިއާ މީނދި ހަމަ ރަނގަޅަށް މި މެޗު ކުޅެން ހަމަ ތައްޔާރަށް އިރާދަކުރެއްވިޔާމު މި މެޗު މޮޅުވެގެން ވެލެންސިއާ ފައިބާނެ. މީ ކަންނޭނގެ އަނެއް މި ސައިކޮލޮޖިކަލީ އަނެއް ކުޅުންތެރިން އެންމެ ބޮޑަށް ޕްރިޕެއާ ވާން ޖެހޭނެ ކަމަކީ. ދެން ކޯޗުންނަށް ބަލާއިރު، ކޯޗިން ސައިޑުން ބަލާއިރު، މީ ކަންނޭނގެ ޓީމެއްގެ އަނެއް އެންމެ ބޮޑަށް ބަލާލަން ބޭނުންވާ އެއްޗަކީ. ވިނިން އަނެއް ސްޕިރިޓެއްގަ އަންނައިރު ނޫނީ ވިނިންގ ޓީމު އަންނައިރު އެމީހުން ކުޅޭ ގޮތާ ނޫނިޔާމު ބައްޔެއްވެގެން ޓީމު ކުޅެން އަންނަ ގޮތާ މި ހުރިހާ އެއްޗަކީ އަނެއް ޕްލޭޔަރުންގެ ސައިކޮލޮޖިކަލީ ކިހާވަރަކަށްތޯ މީހުން ޕްރިޕެއާ ވެފަ މިތިބީ. މީ ކަންނޭނގެ އަނެއް އަހަރުމެންނަށް ވަރަށް ބޮޑު އެކްސްޕީރިއެންސް ކަންނޭނގެ މި ޓީމު އެންމެ ފުރަތަމަ މި ޑްރޯއެއްގަ މި އައީ. ދެން އޭގެ ފަހު މެޗު މި އައީ ބައްޔެއްގަ. އެހެންވީމަ މިހާރު އެމީހުން މެންޓަލީ ޕްރިޕެއާ ވަނީ ކިހާވަރަކަށްތޯ. މީ ކަންނޭނގެ މި މުހިއްމު އެއްޗަކީ. ދެން ޕްލޭޔަރުންގެ ކުޅުމުގެ ލެވެލް ހުންނާނެ އެއްވަރަކަށް ކަންނޭނގެ. އެކަމަކު މިހާރު މީގެ އިފެކްޓް ކުރާނެ ސައިކޮލޮޖިކަލީ އެމީހުން ޕްރިޕެއާ ވެފަ ތިބި ވަރެއް ކަންނޭނގެ. މީ އަހަރުމެންނަށް ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް ކަންނޭނގެ. އަނެއް ވެލެންސިއާ ވެސް ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް ކަންނޭނގެ މި ބައްޔަކަށް ފަހު ވިނިންނަށް ޓީމު އަންނަނީ ކިހިނެއްތޯ ބަލާލަން. ނޫނިޔާމު އެ ޕްލޭޔަރުން ރަނގަޅު ގޮތަކަށް އައިސްޔާމު ވެލެންސިއާގެ އޭތި އޭނދީ ރަނގަޅަށް. އެހެންވީމަ އަހަރުމެންނަށް ވަރަށް ބޮޑު އެކްސްޕީރިއެންސަކަށް ވާނެ، ޕްލޭޔަރުންނަށް ވަރަށް ބޮޑު ތަޖުރިބާއަކަށް ވާނެ މި. އެހެން ނަމަވެސް އަނެއް އަހަރުމެންނަށް ވީ ވަރަކުން ސައިކޮލޮޖިކަލީ މި މެޗުތަކެއް ކުޅޭ އިރު ބައްޔާ މޮޅާ އެއްވަރާ މި އަންނާނެ އެއްޗެއްކަން ކުޅުންތެރިންނަށް ވަރަށް ބޮޑަށް ވިސްނަދެމުން މިދަނީ. އަނެއް އަޝްފާގަށް އިންޖަރީ އަނެއް އެހާ ޓެސްޓުތަކެއް ހަދާފަ މި އެހާ ގޯސް ނޫންވީމަ ކަންނޭނގެ އަނެއް މެޗުގެ ފަހު ހާފުގަ އަރުވާފަ އެހެރީ. އެހެން ނަމަވެސް އެއް މެޗަށްވުރެ އަނެއް ކޯޗިން ސްޓާފުން މިހާރު މި ވިސްނަނީ ބޮޑަށް މުޅި ލީގަށް ވިސްނާތީ އަނެއް އަޝްފާގް ހަމަ ބޮޑަށް ނުކުޅެވޭތޯ މި ބަލަނީ. އެހެން ނަމަވެސް އަނެއް ކުރީ މެޗުގެ އަޅުގަނޑުމެންނަށް އެ ރިޒަލްޓް އައިމަ ރިޒަލްޓެއް ނެރެވޭތޯ މަސައްކަތް ކުރަމުން އަޝްފާގު މިލީ. އެހެންވީމަ އެހެރީ އަދި މި ކުޑަ ވަގުތުކޮޅެއް ކުޅެލެވޭ ވަރުގެ އިންޖަރީއެއް ކަންނޭނގެ އަޝްފާގު އެހެރީ. އެކަމަކު އަހަރުމެން ބޮޑަށް މި ބަލަނީ އޭނަ ރިކަވަރ ވެގެން މެޗުތައް ކުޅެން. އަދި އަޅުގަނޑުމެންނަށް އޭނަ އަނެއް ޓެކްނިކަލް އެބިލިޓީއާ އަނެއް މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފެނިއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ވަގުތު މި މެޗަށް ތައްޔާރުވަމުން އަންނާތީ އަނެއް 11ގެ ތެރެއަށް ލައިގެން އަޅުގަނޑުމެން އޭނަގެ ޓެކްޓިކަލް އެބިލިޓީ އަދި އަޅުގަނޑުމެންނަކަށް މުޅިއަކުން ކޮންފާމް ކޮށްދޭކަށް ނޭނގެ. އެހެންނަމަވެސް މި މެޗަށްފަހު މި ލިބޭ ޕީރިއަޑުގަ އަޅުގަނޑުމެން ޓީމާ އެއްކޮށް އަނެއް ކުޅެލީމަ އަޅުގަނޑުމެންނަށް އެނގިދާނެ އޭނަ ޓެކްޓިކަލީ ކިހާ ވަރެއް. އެ ބައެއް ޕްލޭޔަރުންނަކީ ޓެކްނިކް ވަރަށް މޮޅަސް މެޗު ޕްރެޝަރގަ ނޫނީ މެޗު ތެރޭގަ އެހާ މޮޅަށް ޕަރފޯމް ނުކުރެވޭ ކުޅުންތެރިން އެބަ ތިބޭ. ހަމަ އެގޮތަށް ޕްރެކްޓިސްގަ ވަރަށް ދަށްކޮށް ކުޅޭ ކުޅުންތެރިން މެޗުގަ ވަރަށް ރަނގަޅަށް ކުޅޭ އަނެއް ޕްލޭޔަރުން އެބަ ތިބޭ. އެހެންވީމަ އަޅުގަނޑަށް އަނެއް ޕްލޭޔަރާ ބެހޭގޮތުން އަނެއް މިވަގުތަށް ދަންނަވާލަން ހަމަ ބުނަން އެނގޭނީ އޭނައަކީ އަނެއް ޓެކްނިކަލީ ވަރަށް ކޮލިޓީ އެބަހުއްޓޭ އޭނަގެ. އެކަމު ޓެކްޓިކަލީ ޓީމެއް ތެރޭ ކުޅޭއިރު އަދި އޭނަ އުޅޭނެ ގޮތެއް އަޅުގަނޑުމެންނަށް މުޅިއަކުން ނުނިންމޭ. ވެދާނެ އަނެއް އެ ޕްލޭޔަރުންނަށް އޭގެ އިފެކްޓެއް ކޮށްފާނެ ކަންނޭނގެ އަނެއް ސަސްގެ ޕްލޭޔަރސުންނަށް. އެމީހުންގެ މޮޓިވޭޝަނާ ޑިމޮޓިވޭޝަނާ މީގެ އައިސްދާނެ ކަންނޭނގެ ޗޭންޖެއް. އެކަމު ވެލެންސިއާ މި ތައްޔާރުވަނީ ހަމަ ސަސް ކުރީގަ އަނެއް ކުޅެފަ ހުރި މެޗުތަކަށް ބަލާ ހަމަ ސަސްއާ ކުޅެން. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް މާބޮޑު އަނެއް ޕްރެޝަރެއް ނެތް އެ ކުޅެން. ތިބުނީ އަނެއް ފަސްޓް 11އަށް. މިދިޔަ މެޗުގެ އަޅުގަނޑުމެން އަޝްފާގް އިންޖަރީއާއެކު ފަސްޓް 11އަށް ކުދިކުދި ޗޭންޖްތަކެއް އައި، ޕޮޒިޝަންތަކެއް ޗޭންޖްތަކެއް އައި. އެހެންވީމަ އަނެއްކާ މި މެޗަށްވެސް އަނެއް އަޅުގަނޑުމެން ހަމަ ކުދިކުދި ޗޭންޖްތަކެއް ގެންނާނެ. އަޅުގަނޑުމެން ކުރި ޗޭންޖްތައް އަނެއް އެހާ ޕޮޒިޓިވްކޮށް ނޫން ކަންނޭނގެ މެޗުގަ ފެނިގެން ދިޔައީކީ. އެހެންވީމަ އަޅުގަނޑުމެން އަނެއްކާވެސް ވިސްނާފަ އަނެއް ޓެކްނިކަލީ، ޓެކްޓިކަލީ އަޅުގަނޑުމެން ޗޭންޖުތަކެއް ހުންނާނެ މެޗުގައި. ވިނިން ޓީމެއް ޗޭންޖު ނުކުރުމަކީ އިންޖަރީ ނަޔަސް އެ ކުރިއަށް ދިޔުން. އެކަމަކު އިންޖަރީ އައިމަ އަނެއް އެކި ޕްލޭޔަރުން ލީމަ ޓީމުގެ ޓެކްޓިކްސް ގަނޑު އެބަ ތަފާތުވޭ. އޭގެ ހެއްކެއް ކަންނޭނގެ މިދިޔަ މެޗުގަ ފެނިގެން މި ދިޔައީ. އެހެންވީމަ މިހާރު މި މެޗަށް ވެސް އަޅުގަނޑުމެން ތައްޔާރުވިއިރު އަނެއް ކުދިކުދި ޗޭންޖުތައް ފަސްޓް 11އަށް އަންނާނެ. މި އުއްމީދު ކުރަނީ މި ފަސްޓް 11 އަނެއް ރަނގަޅަށް ޕަރފޯމް ކުރާނެ ކަމަށް. މި އަޅުގަނޑުމެން އަނެއް ދެ ކީޕަރުންނަކީ ގައުމީ ޓީމުގެ ދެ ކީޕަރުން އަޅުގަނޑަށް ހީވަނީ ދެއްތޯ؟ އޯޒޯން. އަނެއް އެހެންވީމަ އަނެއް އަޅުގަނޑުމެން ހަމަ އަނެއް ފުރަތަމައިނުން ވެސް ފައިސަލް ޓީމާ ގުޅުނު ދުވަހުން ފެށިގެން އަޅުގަނޑު ހަމަ ޕްރެސްގަ ބުނެފަ އިންނާނެ. އަޅުގަނޑުމެންނާ އަނެއް ފައިސަލް ޖޮއިން ކުރި ހިސާބުން ވެސް އަޅުގަނޑުމެންނަށް އޭނަގެ އެބިލިޓީއާ ކަންތައްތައް ފެނުނީމަ އޭނަ ފަސްޓް 11އަށް ލާވަރު މި ފެންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މުޅި ސީޒަނުގަ ހިއެއްނުވޭ އެއް ކީޕަރު ނިންމެންދާ. އިންޖަރީސް ވެސް އަންނާނެ، ކާޑު ވެސް އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަނެއް މުބާރާތުގެ ކޮންމެސް ހިސާބަކުން ހަމަ ފައިސަލް ވެސް ހަމަ މެޗުތަކުގަ ހަމަ ފުލްކޮށް ބޭނުން ކުރަމުން ދާނެ. ދެން މިއޮތީ މާދަމާ މެޗުތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އަނެއް ލާސްޓް ޕްރެކްޓިސްގަ އަނެއް މަސައްކަތް ކޮށްފަ އަނެއް ދެން އަޅުގަނޑުމެންގެ އަނެއް ކޯޗިން ޓީމުން ޑިސްކަސް ކޮށްފަ އެ ފައިސަލް ފެންނާނެ. އެކަމް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކޮން މެޗެއްގެ ކަމެއް. ހަމަ އަޅުގަނޑުމެން ދެ ކީޕަރުން ދާނީ ކުޅެމުން.